ফাশর বাসার ভাবির বাড়ি অইলদে কক্সবাজার। ভাবির হাতর আঁই এই লইট্টা শুটকি হেই, বিশ্বাস গরন, মানি আঁই কি হইয়ুম আর, ভাবিরে আঁই লজ্জা শরম এক্কুনে গরি হইদ্দে, ভাবি, কেন কেন গরি এই ভর্তা বানাইয়ন, আঁরে এক্কানা গরি হইবেন নে? তো ভাবিত্তি শিকি লইলাম, এরপরে তো আঁই প্রায় সময় এই ভর্তা বানাই। এই ভর্তা মানে আঁর জামাইও খুব পছন্দ করে। শুধু আঁর জামাই নয়, আঁর অউর অউরি মানে আঁর পুরা পরিবারে বেশি পছন্দ করে। আসলে অসাধারণ উগ্গা মজার ভর্তা। অনরা এই ভর্তা না হেলে কিন্তু বেশি বেশি মিস গরিবান। এই ভর্তা তাইলে আর কিচ্ছু লাইগতো নয়। দেখতে যেমন লোভনীয়, হেইতে গেলেও মানে আত্মা ফরান ঠান্ডা অই যাগই। বিশ্বাস গরন নে, ভর্তা দি ভাত হেলেই আলাদা উগ্গা শান্তি। ভর্তা মানেই শান্তি। চলন, এত মজার, এত সুন্দর, এত লোভনীয় ভর্তাউয়া কেনগরি বানাই তা অনরাল্লা শেয়ার গরির। প্রথমে আঁই এডে লইট্টা মাছ নিই, শুকনা লইট্টা মাছ আর কি। ইনরে গরম ফানি দি প্রায় 10 মিনিটর মতো ভিজাই রাখি। ততক্ষণ আঁই চুলার উপর এক্কান হড়াইর মধ্যে দুয়া চারগো রসুনর কোয়া, এক মুঠো ফিঁয়াজ, মানে আস্ত দি দির আর কি রসুনর কোয়া, মরিচও আস্ত দি দিই। তারপর আঁই ফিঁয়াজ একটু বড় বড় গরি কুড়ি দিই, কিল্লা ইন আঁই ব্লেন্ড গরি দিম, যার হারনে মানে চিকন চিকন গরা ন ফরে আর কি। এহন তেলর মধ্যে হালকা গরিয়রে ভাজি নিয়ুম। এহন সাথে লইট্টা মাছিনও ভালো গরি ধুইয়রে সুন্দর গরিয়রে আঁই এহন তেলত দি দিই। একসাথে মিক্স গরিয়রে এহন আঁই রসুন, ফিঁয়াজ, কাঁচামরিচ, লইট্টা মাছ একটু চুলার আঁচ নরমালে রাহি একটু সময় ধরিয়রে ভাজি নির। সুন্দর গরি যদি ভাজা অয়, ওই লইট্টা মাছর ঘ্রাণ ইয়ান ন তাহে আর কি, উগ্গা ফ্লেভার, সুন্দর উগ্গা ফ্লেভার বাইর অয়। এহন আঁই আরো দি দিই দে দুয়া লাল মরিচ বড় বড়। অনরা যদি ঝাল হন আরো দিত ফারিবান, আর ঝাল